창가로 스며드는 한 줄기 햇살 속에 춤추는 이름 없는 먼지 한 톨은 사람들의 눈에는 보잘것없는 찌꺼기처럼 보일지 모르지만 부처님의 눈으로 본 그 작은 알갱이 안에는 온 우주의 질서와 수천억 개의 별이 내뿜는 빛의 역사가 고스란히 숨쉬고 있습니다. 이것이 바로 모든 만물이 서로의 앞길을 막지 않고 둥글게 어우러진다는 걸림없는 조화의 비밀입니다. 거대한 산맥이 개미 한 마리의 발걸음을 방해하지 않고 드넓은 바다가 물방울 하나를 배척하지 않듯이 이 세상 모든 존재는 크든 작든 서로의 원인이 되고 결과가 되어 거대한 생명의 그물을 짜내려가고 있습니다. 우리는 흔히 나라는 존재가 타인과 분리되어 있으며 내 삶이 우주의 거대한 흐름과는 상관없는 외로운 섬이라고 착각하곤 합니다. 하지만 오늘 마시는 물 한 모금 속에는 수만 년 전 내린 빗줄기와 대지의 기운, 그리고 태양의 뜨거운 숨결이 고스란히 담겨 있습니다. 이 우주에 존재하는 그 어떤 것도 홀로 서 있을 수 없으며 단 하나의 모래알이 사라진다면 우주 전체가 그 균형을 잃고 무너져 내릴 만큼 모든 것은 치밀하고 정교하게 연결되어 있습니다. 작은 알갱이는 단순히 하찮은 것이 아니라 그 안에 우주 전체의 무게를 견디고 있는 장엄한 성소와도 같습니다. 하늘 위를 떠도는 구름 한 점조차도 억겁의 세월 동안 흩어지고 모이기를 반복한 인연의 산물이며 그 구름이 내리는 비가 대지를 적셔 꽃을 피우고 그 꽃 향기가 다시 바람을 타고 허공으로 흩어지는 그 모든 과정에는 단 한 치의 고차도 존재하지 않습니다. 이것은 마치 수만 개의 보석이 달린 거대한 그물이 서로를 비추며 찬란한 빛의 바다를 이루는 것과 같아서 어느 하나의 보석이 빛나면 그 빛이 그물 전체를 따라 번져나가 온 우주를 동시에 밝히게 됩니다. 부처님의 가르침은 이 놀라운 연결의 신비를 깨닫고 딛고 선 그 자리가 바로 우주의 중심임을 선언하라고 일러주십니다. 길가에 핀 이름 모를 풀꽃 한 송이가 피어나기 위해 온 우주의 별들이 자리를 잡고 계절의 바퀴가 수만 번을 굴러왔듯이 한 생명이 지금 이 순간 숨을 쉬고 있는 것 또한 우주 전체가 온 힘을 다해 돕고 있는 경이로운 기적의 결과물입니다. 사소한 미소 하나, 나지막한 한숨 한 번이 우주 저 끝까지 공명하며 영향을 미치고 있다는 사실을 알게 될 때 삶은 더 이상 지루한 반복이 아닌 매 순간이 성스러운 예배가 됩니다. 나와 너, 큰 것과 작은 것이라는 좁은 분별의 눈을 감고 모든 것이 하나로 어우러진 진실을 마주할 때 평범하기 그지없던 일상은 일순간 황홀한 우주의 축제로 변모합니다. 드넓은 밤하늘을 수놓는 무수한 별이 제각각의 궤도를 그리며 홀로 빛나는 듯 보이지만 실상은 보이지 않는 중력의 끈으로 촘촘히 엮여 거대한 조화의 춤을 추고 있듯이 인간의 살 또한 결코 홀로 고립된 섬이 아닙니다. 부처님의 서늘한 통찰은 우리가 나라고 부르는 좁은 성벽을 허물고 그 너머에 끝없이 펼쳐진 연결의 바다를 직시하라고 일러주십니다. 한 사람의 폐 속으로 흘러들어가는 숨결은 어제 어느 낯선 대륙의 숲을 흔들던 바람이었으며 오늘 우리가 마시는 찻잔 속의 물은 수만 년 전 원시의 숲을 적시던 빗줄기의 기억을 고스란히 간직하고 있습니다. 세상의 모든 사물은 마치 끝이 없는 거울의 방에 놓인 보석과 같아서 하나의 보석이 빛을 내뿜으면 그 빛은 이웃한 수천 개의 보석에 반사되고 굴절되어 온 방안을 동시에 밝히게 됩니다. 이 정교한 그물망 속에서는 어느 것 하나 주인공이 아닌 것이 없으며 동시에 어느 것 하나 다른 것에 도움 없이 스스로 존재할 수 있는 것은 없습니다. 우리가 식탁 위에 놓인 밥 한 그릇을 대할 때 그 안에는 단순히 곡식 알갱이가 담겨 있는 것이 아닙니다. 거기에는 봄의 따스한 햇살과 여름의 장대비, 가을의 서늘한 바람, 그리고 대지의 기름진 영양분이 고스란히 녹아들어 있습니다. 뿐만 아니라
씨앗을 뿌리고 거둔 농부의 거친 손마디와 그것을 운반하고 갈무리한 무수한 손길들의 정성이 겹겹이 쌓여 하나의 생명 덩어리를 이룬 것입니다. 밥 한 토를 씹는 행위는 곧 우주의 자양분을 섭취하는 것이며 온 세상의 노고와 사랑을 가슴으로 받아들이는 성스러운 의식과 같습니다. 만약 이 인연의 사슬 중에서 단 하나라도 어긋났다면 지금 눈앞의 밥그릇은 결코 존재할 수 없었을 것입니다. 이처럼 작은 것 속에 큰 것이 들어있다는 진실은 머리로 이해하는 논리가 아니라 온몸의 감각으로 느껴야 할 전율하는 생명의 신비입니다. 사람들은 흔히 자신의 작은 선행이나 악행이 세상에 무슨 영향을 미치겠느냐고 반문하지만 고요한 호수에 던진 작은 돌멩이 하나가 호수 전체에 파문을 일으키고 가장자리 풀잎까지 흔들어 놓듯이 한 인간의 마음 씀씀이는 우주 전체의 온도를 바꾸는 보이지 않는 불씨가 됩니다. 내가 누군가에게 건넨 따뜻한 말 한마디는 그 사람의 가슴을 녹이고 다시 그 사람을 통해 수많은 이들에게 평화의 씨앗으로 번져나가 끝내는 지구 반대편의 누군가를 살리는 구원의 손길이 될 수 있습니다. 반대로 가슴속에 품은 서늘한 증오 또한 독한 연기처럼 퍼져나가 세상의 공기를 탁하게 만듭니다. 나라는 존재는 우주라는 거대한 악기의 현 하나와 같아서 내가 내는 소리는 전체의 화음 속에 녹아들어 우주적인 교향곡을 완성합니다. 내가 곧 전체이며 전체가 곧 나라는 이 엄중한 책임감과 긍지를 깨닫는 순간 인간은 비로소 옹졸한 자아의 감옥에서 걸어나와 무한한 우주의 주인으로서 당당하게 발을 내딛게 됩니다. 모든 것이 서로를 비추고 서로를 품고 있다는 이 경이로운 그물망 위에서 우리는 단 한순간도 외로울 수 없으며 단 한 걸음도 헛되이 뗄 수 없습니다. 진흙 속에서 고고하게 머리를 드는 연꽃 한 송이를 가만히 응시하면 그 연분홍 꽃잎 한 장마다 수억 년의 세월 동안 지구가 태양 주위를 돌며 쌓아온 빛의 기록에 정교하게 새겨져 있음을 발견하게 됩니다. 사람들은 꽃이 피어나는 것을 그저 한낱 식물의 생장 활동으로 치부해버리곤 하지만 부처님의 눈으로 본 가작은 개화는 우주 전체가 온 힘을 다해 밀어 올린 장엄한 사건입니다. 꽃 한 송이가 피어나기 위해서는 적절한 온도와 습도뿐만 아니라 저 멀리 은하계 너머에서 날아온 우주선의 자극과 지구 중심의 뜨거운 열기, 그리고 대기를 순환하는 바람의 방향까지도 모두 한치의 어긋남 없이 맞물려야 하기 때문입니다. 즉, 꽃 한 송이는 그 자체로 축소된 우주이며 우주는 꽃 한 송이의 모습으로 자신의 존재를 세상에 드러내고 있는 셈입니다. 우리는 흔히 큰 것이 작은 것을 지배하고 광대한 우주가 보잘것없는 미물보다 우월하다고 믿으며 살아갑니다. 하지만 부처님의 서늘한 통찰은 이러한 인간의 고정관념을 단칼에 베어넘깁니다. 광활한 밤하늘의 은하계가 거대한 위용을 뽐내고 있을 때 그 은하계의 모든 정보와 에너지는 길가에 굴러다니는 작은 돌멩이 하나 속에 조금의 부족함도 없이 완벽하게 들어차 있습니다. 이것은 마치 거대한 바다의 모든 성질이 단 한 방울의 바닷물 속에 고스란히 녹아있는 것과 같아서 바닷물 한 방울의 맛을 아는 자는 굳이 온 바다를 다 마셔보지 않아도 바다의 본질을 꿰뚫어 볼 수 있게 됩니다. 큰 것 속에 작은 것이 들어있고 작은 것 속에 큰 것이 들어있다는 이 신비로운 상호 침투의 세계관 안에서는 위와 아래, 안과 밖의 구분이 무의미해집니다. 이처럼 모든 것이 서로를 가로막지 않고 걸림없이 드나드는 황홀한 조화를 깨닫게 되면 인간은 비로소 사물의 겉모양에 현혹되지 않는 지혜의 눈을 뜨게 됩니다. 나를 둘러싼 평범한 사물들이 더 이상 단순한 물건이 아니라 우주의 신비를 담고 있는 거룩한 경전으로 다가오기 때문입니다. 방 안을 구르는 작은 단추 하나, 손등에 내려앉은 가느다란 빗금, 그리고 매 순간 머릿속을 스쳐 지나가는 찰나의 한 생각조차도 실상은 억겁이 세월과
무한한 공간의 에너지가 상축되어 나타난 우주적 사건입니다. 우리가 매일 마주하는 보잘것없는 일상들이 사실은 단 한순간도 기적이 아닌 적이 없었음을 알게 될 때 삶의 무게는 깃털처럼 가벼워지고 마음의 평화는 바다처럼 깊어집니다. 나라는 작은 조각 속에 온 우주의 별들이 함께 숨쉬고 있다는 이 장엄한 사실은 옹졸한 자아의 울타리를 허물고 우리를 영원한 생명의 춤 속으로 인도하는 가장 강력한 구원의 소식입니다. 우리가 매일 숨을 들이마시고 내뱉는 그 짧은 순간조차도 실상은 온 우주와 나누는 가장 깊은 대화이며 생명의 교류입니다. 사람들은 나라는 존재가 피부라는 가느다란 장벽에 갇혀 세상과 분리되어 있다고 굳게 믿으며 살아가지만 붓다의 눈으로 본 생명의 실상은 거대한 바다 위에서 잠시 솟아올랐다 내려가는 파도의 춤사위와 같습니다. 파도가 자신이 바다와는 다른 특별한 존재라고 주장하며 옆에 파도를 밀어내려 애써본들 결국 그 파도를 이루는 물결은 바다 전체의 움직임에서 한치도 벗어날 수 없습니다. 우리가 타인을 마주하고 대화를 나누며 갈등을 빚는 그 모든 과정은 사실 거대한 하나의 생명이 자기 자신과 벌이는 장엄한 연극에 불과합니다. 내가 누군가에게 건네는 따뜻한 미소는 우주 전체의 온도를 높이는 불씨가 되고 가슴 속에 품은 서늘한 미움은 끝내자기 자신의 뿌리를 갉아먹는 독약이 됩니다. 이러한 연결의 신비를 깨닫게 되면 더 이상 세상에 나를 해칠 수 있는 적도 없고 내가 독차지해야 할 전유물도 없음을 알게 됩니다. 들판에 핀 꽃 한 송이가 향기를 내뿜기 위해 온 땅의 자양분과 하늘의 햇살을 아낌없이 빌려 쓰듯이 인간의 사 또한 우주라는 거대한 창고에서 무수한 인연을 잠시 빌려다 쓰는 나그네의 여정일 뿐입니다. 나의 것이라고 움켜쥐려 했던 그 모든 집착이 사실은 흐르는 강물을 손바닥으로 막아보려는 어린아이의 장난처럼 덧없음을 깨닫는 순간 마음의 장벽은 허물어지고 그 자리에 온 우주를 품을 수 있는 거대한 비움이 들어앉습니다. 이 비어있는 마음은 무엇이든 받아들이지만 무엇에도 묶이지 않는 절대적인 자유의 시작입니다. 나무가 계절에 따라 잎을 틔우고 떨어뜨리는 행위가 우주적인 순리이듯 우리 삶에 찾아오는 만남과 이별, 성공과 실패 또한 거대한 인연의 그물망이 만들어내는 필연적인 풍경임을 직시하게 됩니다. 사소한 일에 일희일비하던 옹졸한 마음이 사라진 자리에는 모든 존재가 서로의 빛을 반사하며 찬란하게 빛나는 보석의 그물만이 남습니다. 내가 곧 우주이며 우주가 곧 나라는 이 엄중한 진실은 우리를 고립된 불안으로부터 구원하여 단 한순간도 외롭지 않은 우주적 동행의 길로 인도합니다. 발밑에 밟히는 이름 없는 풀잎조차도 나와 같은 생명의 뿌리를 공유하고 있다는 경이로움이 가슴을 가득 채울 때 삶은 비로소 무거운 짐이 아닌 가벼운 춤이 됩니다. 진리의 세계에서는 높고 낮은 것의 구분이 없으며 안과 밖의 경계 또한 본래 존재하지 않습니다. 사람들은 화려한 황금 불상 앞에서 절을 올리며 진리를 찾으려 하지만 부처님께서는 당신이 매일 밟고 지나가는 길가의 돌멩이와 밥그릇에 담긴 곡식한 톨 속에 온 우주의 비위가 완벽하게 담겨 있다고 일러주십니다. 거대한 바다 전체가 단 한 방울의 바닷물 속에 자신의 모든 짠맛을 남김없이 녹여 넣었듯이 우주의 무한한 지혜와 자비는 우리 주변의 가장 작고 평범한 것들 속에 조금의 부족함도 없이 응축되어 있습니다. 이것이 바로 개별적인 만물이 서로를 가로막지 않고 걸림없이 드나든다는 황홀한 조화의 정수입니다. 우리는 흔히 특별한 깨달음이나 거창한 사건을 통해서만 삶의 의미를 찾으려 애쓰지만 사실 진정한 깨달음은 찻잔 속에서 피어오르는 가느다란 김을 응시하거나 길을 걷다 마주치는 바람의 촉감을 온전히 느끼는 그 평범한 찰나에 숨어 있습니다. 사사무예의 눈으로 세상을 보는 이는
더 이상 일상을 지루한 반복으로 여기지 않습니다. 매일 아침 눈을 뜨는 것이 우주가 다시 태어나는 창조의 순간이며, 이웃과 나누는 사소한 인사는 우주적인 공명임을 알기 때문입니다. 보잘것없어 보이던 자신의 일상이 사실은 억겁의 인연이 빚어낸 가장 화려한 축제였음을 깨닫는 순간, 인간은 비로소 세상에 대한 원망과 스스로에 대한 비하를 멈추고 존재하는 모든 것에 대한 깊은 경외심을 갖게 됩니다. 내가 서 있는 이 자리가 바로 우주의 중심이며, 지금 이 순간 내가 하는 한 생각이 온 우주를 진동시키는 거대한 물결임을 잊지 말아야 합니다. 먼지 한 톨이 우주 전체의 무게를 견디고 있듯, 우리 각자는 우주의 모든 역사와 에너지를 등에 지고 걸어가는 장엄한 존재입니다. 분별하고 차별하던 낡은 시야를 거두고 모든 것이 서로를 비추는 찬란한 빛의 그물을 마주할 때, 삶은 그 자체로 걸림없는 유익이자 완성된 예술이 됩니다. 좁은 자아의 감옥을 부수고 나와 우주적인 지평에서 숨을 쉴 때, 우리는 비로소 단 한 번도 우리 곁을 떠난 적 없던 본래의 황홀함과 재회하게 됩니다. 이것이야말로 부처님이 우리에게 전하는 가장 눈부신 폭로이자 평범한 일상을 기적으로 바꾸는 마법 같은 지혜의 열쇠입니다. 비어있음과 가득 참이 하나로 어우러진 우주의 이치를 깨닫고 나면, 우리가 그토록 견고하다고 믿었던 안과 밖의 경계선이 사실은 아무런 근거 없는 마음의 장벽이었음을 보게 됩니다. 사람들은 흔히 자신의 몸 안을 나라 부르고 몸 바깥의 드넓은 세상을 남이라 부르며 평생을 긴장과 경계 속에 살아갑니다. 하지만 붓다의 눈으로 본 세상은 마치 거대한 거울들이 서로를 마주보고 서 있는 것과 같아서 곧 갓기며 바퀴 곧 한인 무한한 투영의 세계입니다. 방 안에 놓인 작은 물그릇 속에 저 높은 하늘의 달이 온전하게 담기듯이, 한 인간의 작디 작은 가슴 속에는 수천억 개의 별이 면멸하는 장엄한 우주의 지도가 한 치의 오차도 없이 그려져 있습니다. 나라는 존재는 우주와 분리된 별개의 개체가 아니라 우주가 자기 자신을 들여다보기 위해 잠시 만들어낸 신비로운 눈동자와 같습니다. 이것은 마치 숲속의 거대한 나무가 수만 장의 잎사귀를 매달고 있지만, 그 잎사귀 하나하나가 결국 하나의 뿌리에서 올라온 수액을 공유하며 같은 숨을 쉬고 있는 것과 같습니다. 잎사귀가 옆에 잎사귀를 시기하여 햇빛을 가리려 애써본들, 그것은 결국 자기 자신의 생명력을 갉아먹는 어리석은 짓일 뿐입니다. 우리가 타인의 슬픔에 가슴이 아리고 이름 모를 생명의 고통에 눈물 찢는 것은 우리의 영혼이 원래부터 거대한 하나라는 뿌리에서 뻗어나온 가지들이기 때문입니다. 내 것과 남의 것을 가르던 차디찬 분별심이 녹아내린 자리에는 이제 만물을 내 몸처럼 아끼는 차별 없는 사랑만이 강물처럼 흐릅니다. 내가 곧 전체이며 전체가 곧 나라는 이 엄중한 진실은 우리를 고립된 불안으로부터 구원하여 단 한순간도 외롭지 않은 영원한 동행의 길로 인도합니다. 좁은 자아의 울타리를 허물고 온 우주와 함께 숨 쉴 때, 인간은 비로소 죽음조차 침범할 수 없는 본래의 평화를 마주하게 됩니다. 시간이라는 거대한 강물 위에 서서 우리는 지나간 과거를 회상하고 오지 않은 미래를 걱정하며 현재라는 짧은 징검다리를 위태롭게 건너갑니다. 사람들은 시간이 화살처럼 한 방향으로 흐른다고 믿으며 사라져가는 세월을 붙잡으려 안간힘을 씁니다. 하지만 붓다의 서늘한 가르침은 시간의 비밀조차도 걸림없는 조화 속에 있음을 일러주십니다. 억겁의 세월이라는 긴 시간도 지금 이 순간 내가 일으키는 찰나의 한 생각 속에 고스란히 응축되어 있으면 지금 이 순간의 정성이 미래의 무한한 시간을 결정짓는 씨앗이 됩니다. 이것은 마치 거대한 폭포수가 쏟아져 내리지만 그 폭포 전체가 결국은 수만 개의 물방울이 모여 이룬 찰나의 연속인 것과 같습니다. 과거는 이미 지나가 실체가 없고
미래는 아직 오지 않아 허상일 뿐이니 오직 살아있는 진리는 지금 이 순간의 황홀한 현존뿐입니다. 우리가 현재에 온전히 깨어 있을 때 그 찰나의 순간은 시간을 초월하여 영혼과 맞닿게 됩니다. 길가에 핀 꽃 한 송이가 피어나는 그 짧은 순간 속에는 지구가 태양을 수만 번 돌았던 계절의 기억과 대지가 품어온 수억 년의 양분이 완벽하게 녹아들어 있습니다. 꽃은 내일을 걱정하지 않고 어제를 후회하지 않으며 오직 지금이라는 시간 속에 자신의 모든 생명력을 쏟아부어 우주의 아름다움을 증명합니다. 인간 또한 시간이라는 강물에 떠내려가는 가련한 낙엽이 아니라 매 순간 우주와 함께 다시 태어나는 창조의 주인공임을 자각해야 합니다. 지금 이 자리가 곧 우주의 중심임을 깨닫는 순간 세월의 흐름은 더 이상 공포가 아닌 자연스러운 춤사위가 됩니다. 늙어가는 것은 낡아가는 것이 아니라 익어가는 것이며 사라지는 것은 소멸하는 것이 아니라 또 다른 인연으로의 장엄한 변화입니다. 모든 순간이 비어있음과 가득 참의 반복임을 통찰할 때 우리는 비로소 시간의 감옥을 부수고 나와 영원한 현재를 유의하는 자유로운 영혼이 됩니다. 세상은 우리에게 수많은 이름표를 붙여주고 그것이 곧 당신의 가치라고 속삭입니다. 직업과 지위, 재산과 명성이라는 두꺼운 옷들을 겹겹이 껴입으며 우리는 그것이 진짜 나라고 착각하며 살아갑니다. 하지만 붓다는 그 모든 이름표를 한꺼번에 벗겨냈을 때 남는 벌거벗은 진실을 대면하라고 명령합니다. 그 이름표는 세상이라는 무대에서 잠시 빌려 쓴 소품일 뿐 연극이 끝나면 모두 분장실에 두고 떠나야 할 것들입니다. 내가 누구인가라는 물음에 사회적 지위나 이름으로 답하는 것은 마치 구름을 가리켜 하늘의 주인이라 우기는 것과 다르지 않습니다. 구름은 바람에 따라 모양을 바꾸고 흩어지지만 그 구름을 품고 있는 드넓은 하늘은 단 한 번도 모양이 변하거나 오염된 적이 없습니다. 우리 내면에도 세상의 풍파에 단 한 번도 젖지 않은 금강석 같은 본성이 찬란하게 빛나고 있습니다. 이 본성을 깨닫는 순간 인간은 비로소 세상이 부여한 모든 수식어로부터 자유로워집니다. 남들보다 더 높이 올라가려 애쓸 필요도 없고 남들이 나를 어떻게 보는지에 전전긍긍할 필요도 없습니다. 숲속의 나무가 자신의 이름을 몰라도 당당하게 향기를 내뿜고 시냇물이 자신의 깊이를 재지 않아도 쉼없이 바다로 흐르듯이 우리 또한 나라는 좁은 틀을 벗어던질 때 비로소 가장 찬란하게 빛나는 본래의 면목을 마주하게 됩니다. 수만 가지 수식어에 갇혀 질식해가던 영혼이 비로소 자유롭게 숨을 쉬게 되는 순간입니다. 그 어떤 명성으로도 채울 수 없던 가슴속 공허함은 역설적으로 모든 것을 내려놓고 이름 없는 비어있음이 되었을 때 비로소 우주적인 풍요로 채워지기 시작합니다. 내가 아무것도 아닐 때 비로소 모든 것이 될 수 있다는 이 놀라운 역설은 벼랑 끝에 선 인간을 구원하는 가장 서늘하고도 따뜻한 자비의 목소리입니다. 먼지 한 톨 속에 우주가 담겨 있다는 진리는 우리가 마주하는 가장 비천한 존재 속에도 지극한 거룩함이 깃들어 있음을 의미합니다. 사람들은 화려한 궁전이나 장엄한 경전 속에서만 신성함을 찾으려 하지만 부처님께서는 당신의 발밑에서 짓밟히는 이름 모를 풀꽃과 이웃의 주름진 얼굴 속에 우주의 모든 지혜가 숨쉬고 있다고 폭로하십니다. 차별 없는 조화의 세계에서는 금과 흙이 다르지 않고 성자와 죄인의 본성이 본래 하나로 맞닿아 있습니다. 우리가 누군가를 멸시하거나 무언가를 하찮게 여기는 그 마음은 사실 우주의 한 부분을 부정하는 것이며 자기 자신의 뿌리에 칼날을 겨누는 행위와 같습니다. 만물은 서로를 비추는 찬란한 보석의 그물로 연결되어 있기에 어느 하나를 상처 입히는 것은 전체를 상처 입히는 것과 같습니다. 이 깊은 연결감을 회복하는 것이야말로 삶의 가장 큰 숙제이자 축복입니다.
길가에 버려진 작은 돌멩이 하나도 억겁의 세월 동안 우주가 빚어낸 소중한 결정체임을 알게 될 때 우리는 비로소 세상을 향한 근원적인 경외심을 갖게 됩니다. 이러한 시선으로 세상을 보는 이에게는 더 이상 지루한 일상이란 존재하지 않습니다. 매일 아침 눈을 뜨는 것이 우주의 창조에 동참하는 일이며 밥 한 그릇을 먹는 것이 온 우주의 노고에 감사하는 성스러운 의식이 됩니다. 나라는 작은 조각이 사실은 우주라는 거대한 예술품의 필수 불가결한 부분임을 자각할 때 삶의 고단함은 깃털처럼 가벼워지고 마음의 평화는 깊은 심해처럼 고요해집니다. 모든 존재가 서로를 품고 서로의 빛을 반사하며 어우러지는 이 황홀한 합창 속에서 우리는 비로소 분리된 자아의 외로움을 씻어내고 우주적인 하나됨의 환희를 맛보게 됩니다. 이것은 상실이 아니라 원래부터 우리 것이었던 광활한 영토를 되찾는 장엄한 귀환입니다. 이제 자아라는 좁은 방에서 걸어나와 온 우주를 당신의 정원으로 삼아야 할 시간입니다. 평생을 나와 나의 것이라는 헛개비에 홀려 울고 웃었던 그 모든 세월이 마치 아침 태양 아래 사라지는 안개처럼 고요한 진리 앞에 모습을 감춥니다. 부처님의 황홀한 폭로는 결국 우리를 구속하기 위함이 아니라 가짜 경계를 허물고 영원한 자유로 인도하기 위함이었습니다. 감옥문은 처음부터 잠겨 있지 않았으며 우리를 가두었던 것은 오직 스스로가 만든 차별하는 마음이라는 환영뿐이었음을 깨닫습니다. 이제 우리는 더 이상 좁은 우물 안에서 하늘을 재는 자가 아니라 끝을 알 수 없는 허공을 자신의 눈동자로 삼아 만물의 춤을 지켜보는 진정한 주인이 됩니다. 죽음조차도 옷을 갈아입는 자연스러운 변화일 뿐이며 태어남 또한 잠시 구름이 모여 비를 내리는 잔치에 불과함을 압니다. 나라는 무거운 외투를 벗어던지고 가벼운 발걸음으로 진리의 길을 걷는 당신의 뒷모습에서는 이제 사람 냄새가 아닌 서늘한 숲의 향기와 고요한 달빛의 그림자가 배어나옵니다. 세상의 모든 시비와 선악을 넘어 오고 감이 없는 본래의 자리에서 만물과 하나 되어 고요히 미소 짓는 것. 이것이 바로 부처님이 우리에게 남긴 마지막 선물입니다. 당신이 곧 우주이며 우주가 곧 당신입니다. 먼지 한 톨이 우주를 품듯 당신의 가슴 속에는 이미 단 한 번도 닫힌 적 없는 황홀한 천국이 활짝 열려 있습니다. 이제 그 경이로운 조화의 물결 속에 온몸을 던지십시오. 당신이 내딛는 발걸음마다 연꽃이 피어나고 당신이 내뱉는 숨결마다 우주의 별들이 노래할 것입니다. 가짜 감옥을 부수고 나온 당신 앞에 이제 무한한 시공간이 당신의 무대가 되어 눈부시게 펼쳐지고 있습니다.